যদি আমাকে ব্লক করে তুমি খুশি থাকো তাহলে কখন আনব্লক করো না। আর ভালোবাসাকে যদি মজা ভেবে থাকো তাহলে এরকম মজা আর অন্য কারোর সাথে করো না। আমার পুরো পৃথিবী লাগবে না, তুমি থাকলেই আমি সুখী। क्योंकि तुम ही हो, अब तुम ही हो। मेरे रास्ते में कितनी रुकावट है और कितनी बार करूं? बार बार कोशिश करता हूँ, हिम्मत जुटाता हूँ, पर जब कुछ मिलना ही नहीं है तो कोशिश करूँ ही क्यों मैं कभी कुछ नहीं बन सकता। তুমি চিন্তা করো না প্রিয়, হঠাৎ করে একদিন মরে গিয়ে তোমাকে মুক্তি করে দিব।